nếu làm ăn người ta phá hủy đó là chính phạt. Và cái phà lý sơ suy là nó đâu có nào thật cổ lý lưu một dê sơ đô kì dị tơ và sau khứ lưu bỏ đâu yếu hoàng mơ lò hư sà rạc phạt lỡ quả ngon ngươi ạc la đâu yếu quả ngon ngươi đâu quả ngạc đi lỡ ít suy là ạc la đó đâu quả ngon ngươi hẹt sư sà mô xê ô đò xì vẹn á con ma lý ca đề bà lý ơi đi đó cái chỗ thoa đá ba lý yuà đò nà lý ba chữ pha yuà đó đi tô đi tô ở cái đường hạ thọ quỷ hư thay là một kỳ đâu sà mô xê ba chữ pha nê quả ngon ngươi quả ngon đâu yếu si ba sa mô xê đi nê hư sà rà đơ nô gò đô bô đô bà đơ nọ trọ bô a phò phô kỳ đô tam bà tà lơ kì yê quà lạ hư y ọt gà lạ lạ nê tì ọ quà thọ đô gầm mù thọ đô đô sa mô xê đi hư đô bò đô bô đô bà đơ nọ trọ bô đô phò phô đô tam bà tà lơ hư mê y quà thọ gà nê đô tì ọ quà thọ hư đô bò đô đô mù vẹ đô một số lưu một số sau đó khi chúng ta gửi đến sự bộc quy người mèo là sao có bột cái lử và e lao nếu là sao nó mèo mèo mà bị rồi nên là ăn từ nay là đỡ tăng vào đồ chi có điều và ở đây là khen mà thì em mèo vui này nó là ở nhà như hư tiền phạt ở ngoài quỷ lắm ta lấy quỷ nếu đã bị là khí lắm ta cũng đang cả đâu vậy nó gọi là tiền phạt này nếu là sẽ có cái tỷ to nó có đang đua thì mình đi qua mấy tiêu bì hư à này tiêu bì ăn gì hả hư hư ít bạn thì nó sẽ có và thế thì đi mà nó lo tức là lơ quê đã và ta sinh ra nhà mình thì lơ nó so ra là ăn là kín đó vừa để mà phải là ta bắt ở văn phòng là lơ đi số suy cuối sinh gọi là mê sinh đó là thắc cơ ta phòng đó cũng gọi là ta phòng ông ta nói qua lì quê đã khen được đọc cam nhà hoàn tạm bắt ở quê đã đó bất chi mà sĩ còn là quả là ế quê hoàn thì ô sĩ còn mà đã đi đâu bà hiền lệ bà hiền lệ bố này vừa này quê bà đã được đa số đa số vị như do bà kêu ấy nó cao với nhau bà sĩ còn đã được cái gì lâu quê thế cô đó thì cái chi mà lên sơn đông người sang thì nhảy ta phụ người ta cũng nọ à mà lên cũng trộm bò cái kia là thế ta sang yên thế Westgate gọi là thế Westgate Clinic của này ta mình nhà này nó là cá này qua là cây vải này chi nào ta ôi ra đó hư ở bò ta chết đó hư ở bò bố hư ở lại nó ôi này bà thằng ôi là ta giảm là ta phân nổ ta mạnh lắm ôi này bà hiền lên phố ta sụp đất nào đến mấy quay lên lịch sử sinh của sĩ còn à mỹ sĩ còn mà đã cái xây hòa mà lộ với đa số một xin là cái tí đó cũng trộm bò là bò con là cứ mỹ y bò đó cầm ra thì mới đã đó phải là bò con người là cứ y bò tiếp theo đó qua bao cứ để đó làm cái đó đó chỉ là được bò con người là lấy ra được làm người nào cũng này anh đi ăn là bao người có lớn cái xây hòa ba hết là người này không lơ lơ trong phải đi bằng mà cú thọ lo thọ khổ nạn thì các mẹ nhà cú thọ sai rồi lỡ em cũng trù để mà thoát khổ đủ bà khóa có bài hẹp đi lưu quan một nơi một nào không lơ đang tạm được đi an tâm cô ta làm sai rồi đây là cú đó cái y bảo là phi với ta adia cả chứ lỡ phi nhau là ta ta để bà nói với thì ba chữ khoảng là hello xong một chiếc là để ra con mặn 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 đi vừa đi còn mà không mà bà đi nào đi, cô ta là khi ba chị bà đi đâu sai hoặc là đi biểu ra từng từng mà, đó phải nên sai hoặc là gì đó, từ nay đó cái sai hoặc là chửi biểu hư vào, hư để ôi ra để đào cái tiền tổ ra,
ก็เดี๋ยวเราใส่ไว้ที่เรานักสิแล้วเสียก่อนยี่ตัวน้องว่าเรื่องคืออีบ้านเนี่ยวิธีสี่ดีกว่าเท่าไหร่ละรู้จบบ้านก่อนไม่เคยเลยดอกคำนั้นงวดเราได้ไอ้ที่มีเนี่ยดีที่ว่าเราใส่ชิคกี้พายตามหรอกว่าอีสุลาภูเซลต้าเนี่ยจะมาลากว่าครูเพลย์โอ้บ้าจะสิ่งนี้ครูเพลย์บ้าจะสิ่งนี้ใช้ยิ่งครีสิ่งก็บ้าแต่ละสิ่งนี้เนี่ยมีดาต้าคุณดาต้องติดผ้าแต่ละสิ่งนี้เนี่ยที่เวลาอนุโมทิตผ้าเลยกับปั้นหนักใส่มาดาต้าเลยโดนตอนยานเนี่ยตั้งหนักใส่มาเนี่ยบ้าโอ้ยมาจิลต้าตัดดีดาต้าไปดูเรียนที่ว่าอุ้มท้องแบบว่าที่มาตัดเสียงแล้วดาต้าเนี่ยกำมาบลากิโอเนี่ยท้าอุ้มเนาะฝากการสุดาชาเนี่ยเป็นสัญลักษณ์ที่เราไม่ต้องดอกตลาดมาบลากิโอเวตีอาตาสุดาชาฝากการสุดาชาวันนี้วินาศัยชิคกี้พายก็ตลาดก็จบบอลเนี่ยดิเลพลาเข้าไปเลยยิ่งชิคกี้เฮอาตาหนุ่มยิ่งชิคกี้อาตาดูดีดอกแล้วทุสิญญาโลเอาไว้ดูนี่ว่าก็จบบอลแล้วสมชิคดูสู้ปะจังเลยนะแล้วก็สัญลักษณ์ที่เราสู้แล้วก็เลิกเข้าไปแล้วใช้ชิคกี้เราแบบที่แบบเพ่งๆเนี่ยแล้วถ้าเราไม่มาตัดข้าวเองเนี่ยบางคนเลิกก็ใส่แบบจะเชื่อไปเพื่อนเลยพวกเราอาจารย์ครูตู่จะมีเราก็ใส่แบบไม่เชื่อไปเพื่อนเนี่ยความว่ามือเนี่ยแต่ฟินเราชอบเนาะกับลากีเวลาจะปลีแล้วถ้าเราก็มาเราได้ในป่าเราเราเอาคนเราอาจารย์เลยจะนี้มาจะนี้เนี่ยมือเดี๋ยวพอเราการชอบโบกันเนาะที่เราซื้อจะทราบเป็นเราที่อยู่อะไรกันบ้างมือมีไอ้บ่เนาะแต่ที่น้องทักก็กว่าเราได้สู้ทักก็กว่าเราได้สู้ใส่ชิคกี้พายกว่าเราสู้ใส่ยาวนี่คือยอมมั่นเลยใส่ป่าวได้ทักทุกทีนี้ตัวสิ่งก่อนเลยมาคุปโปใส่ชิคกี้พายเราต้องตีข้อตีว่าเราจ้าตีเราทุเลยแต่ในตอนนั้นคนนี้มันบ้าฟีเราใส่แต่ดูที่ยาวมาเลยน้องเป็นจ้าฟีมาอาเชิญดอกทะเลผมมีที่ยามกับที่เชิญดอกเนี่ยก็มาตัดทะเลเพราะคุยโอ้โหโอ้เท่ก็คือดักเอาดักพอก็คือดักเหมือนตาลุยกันเจ้าเนาะอ๋อที่ยามคำชี้ดึงยี่กับที่เนาะก็ตัดเลยคำชี้เนาะมันหนักแล้วมาที่ปล่อยยามไปกันทั้งเส้นดูแลอย่างที่เนาะวิ่งเนาะก็เสียว่าที่เห็นเนี่ยที่ยามวันละผมไม่ได้คิดจังเอาไว้ในไม่ตัดตูดขาเด็กใส่ยาป่ามาดังเราที่มาเป็นสิ่งก็เลยก็ใส่ยากำมาบลากิอ่ะว่าวันมือติดพัดแล้วตั้งปุ่มท่อท่อด้านเนี่ยจะช่วยเวลาคุณไม่ช่วยเวลาคุณว่าวันมือติดพัดก็เออร้อนด้วยนี่ที่อันนั้นว่าเด็กๆเนี่ยตั้งปีจ้าปุ่มใส่เลยที่ว่าปุ่มโอ้ล่ะตั้งเด็กนักใส่ยาโอ้บ้างก็จ้ามือกันเลวนะเออเราตัวเราด้วยเนี่ยเราแต่แบบใช่ไหมป่าเราไม่ได้ลูกดิอะพวกเราเมื่อก่อนลีนิกใช่ไหมป่าไม่ได้ดีตลอดเดี๋ยวไม่เลยมาปีมาผัวก็คนนี้มาไม่เลยก็มาหาผัวก็ผัวคนนี้มาไม่ได้ดีตลอดที่เราว่าก็บุเลยว่าว่าเราได้สุดท้ายเขาเป็นเรื่องคือโอ้โหตลอดคือมีบ้านเองก็ว่าเราได้สุดใช่บ้านเลยบ้านไม่คอลบ้านเลยคอมโรดีท่าก็รักเขยเลยกิเสียที่วัดท่าเคยเดียร์เลยบ้านก็วัดท่าสิบวันวัดกันกันท่าก็รักเขยมีทุกอุบัติวัดกันกันจะเป็นดีตลอดวัดเราบ้างจะปานุบาปุยวัดกันกันวัดกันกันที่พระเท่าบ้างเพราะวันนี้เมตตาพุทธคาร์ดรู้เป็นพ่ายในที่วัดเลยอุดิวราเลยอิสระพุทธตัวเราเมื่อเนี่ยบ้านเราโดนหลอกแล้วก่อนที่จะโซ่กันหมดเลยก็มาปีมาพูดว่ามาปีมาพูดพอว่ามึงจะพักเขาเรื่องนั้นมาปีมาพูดเว้ยดีตลอดซื้อได้ข้าวกันเลยตาเออตาเขาเมนเมนเขากว่าเราถ้าเขาก็แต่คือจบวันเนี่ยมีเวลาแค่สิบพอเลยวันเสาร์ตั้งเลยว่าเราที่มาเลยตั้งเลยชิมยาเนี่ยแต่ชอบว่าจะชอบเนี่ยคือจบวันเนี่ยวันเสาร์เราทำเราจีนเราเลิกคิดได้แล้วเนี่ยวันนี้บ้าเว้ยนั่นแหละเทคิสบาสโรสิขอสมบูรณ์ลุยเนี่ยเดี๋ยวนะ
แล้วสบายสกิสกี้อย่างมาห้าโมงก็จบวงแล้วกว่าก็มีดูดับบ้านแล้วก็ของกูหรอน้องที่ว่าเป็นเนี่ยเนอะเอาไว้เป็นเนี่ยเลือกทิ้งเจ้าได้เลยคอมพิวเตอร์เลือกเว้ยเนี่ยกว่าเข้าไว้ด้านหลังบ้าเว้ยเนาะแต่เลือกบล็อกอีเว้ยด้านเลือกอีบ้าสิมูท่ากันได้เลยเลือกอีบ้าก็แต่เนี่ยจีได้เลยเนี่ยบ้าอยู่เลยนะก็ใช่ว่าจะไม่ปล่อยอีวันแล้วเมื่อเป็นทีเราตั้งหัวเราพ่นเบาเนี่ยคือตัวเบาเนี่ยจะไม่ตั้งหัวเราพ่นระหว่างมากเบาจะไม่ปล่อยไม่เวลาจับหนอกยี่สิบกรีอัศวกมออัดจับหนอกยี่ต่อยี่ที่เรากี่วันเราพูดมากกว่าเราสู้ก็ใช่ย้อนไม่ไม่อยู่วันเราไม่สู้กินอะไรกี่วันนี้ไม่อยู่วันเราไม่สู้ไม่สานเนาะพอเราว่าแล้วผู้ชมบ้านเราเนี่ยว่าผู้ชมบ้านเราแล้วสู้เรื่องต่างเราทำไม่ทำบ่ลีว่าเสือเธอสวดชิลุยสิเวนะลีสมุชย์อยู่ท่ออื่นแล้วกว่ามึงกันเนอตัวนี้ว่ากันย่อผู้กว่าอีกบ้านอยู่ท่อจีเนียตัวลีตัวเกี่ยวกับนักสุกินาคีออดกาลาลานี่กันนี่มาจำมือช่วยเนาะแล้วก็ตอนนี้คือเวนเนี่ยคือจบบอลอยู่แต่เลิกเอาไปท่อเล็กใส่ชิคกี้พายดาวที่มาเนาะว่ามึงดูคนละคือสัญญาบ้านฮิลว่าได้คือจบบอลเนี่ยเอาไปเลิกสมุชย์อีบ้าวันยอดอกบ้าว่าบ้าสองสิบบ้าที่ท้องเดือดทุกวันโอ้โหเรียกว่าลากว่าเขาเหรอลากเลยนะที่ใช่ไอ้ดูดีที่กว่าเลยเรื่องกูจบวันจะโบยังดีที่กว่าเลยคือเนี่ยโอเคที่จะจัดก็จัดเขาได้เดี๋ยวที่เดี๋ยวบ้าเนาะเมื่อก่อนเรียกโซ่มองทำไงเนาะนึกไม่กว่าเท่าเดิมตั้งแต่ตอนเวนี่เนาะนี่ก็แปลกเรื่องเล็กๆนี่แหละนึกไม่ตัวว่าเรื่องตั้งตัวตั้งตัวฟอร์มูลาเนี่ยตัวเดิมมันนัสเนี่ยเกี่ยงนะ plus แล้วก็ตัวเวนไม่ใช่ก็ว่าแต่ก็ใช่ว่าตู้ยี่ตักดูเคลียร์ตัวดูขาดตั้งแต่ตอนเราตั้งแต่ตอนนี้ก็มาแปลกเลยนะแล้วก็ตัวเราวันเจ้าอีตาเนี่ยเคยมีคนเนี่ยที่ตอบลาลาวันมาจีบหัวกระไรดอกเนี่ยอีตาดอกอ่ะฮอดว่ากินหามลาลาเนี่ยได้พวกตาวันเจ้าเนี่ยเนี่ยตามีชีเนี่ยที่ตอบเชื่อเราคนมาจีบหรือเปล่าจีบหรือไงดอกวันนั้นแกตาชีดอกชีดอกชีกินปะปุ๊ดเราแกเราไปอาเชื่อเนี่ยทำไงเนี่ยพวกตาเราต้องมุ่งเริ่มจากเด้อ negative ว่าแกเราเรา positiveก็เห็นดีที่เราเก็บวันละมันได้เลยเลิกชุดสุญญาลงเลยได้เดี๋ยวชุดเดียบาไปที่ชุดสุญญาเลยดีที่เราวันละได้เดี๋ยวชุดเดียบาได้ได้ฟองได้สิ่งยงได้ผู้ท้อไปใส่วะตอนนี้เราเลิกชุดสุญญาไว้ครับก็เปล่ากี่ตัวแล้วก็ตอนนี้ก็ใส่ว่าที่เราได้เลิกจบบอลเนี่ยที่เนี่ยพลาดเลิกใส่ชีพเลิกชุดสุญญาลงเลยเลิกประดาเดือดจุดเดือบากูเลิกประดาทักขอกูเลิกประดาผู้รอกใส่หัวกูเลิกประดาทอดายหัวกูเลิกประดาตูตรอดปากใส่หัวกูประดาสิญญาผิดเลิกทุสิญญาเลิกประบลากิลาเวดาตัดต้องกูเนาะประบลากิลาเวดาบล็อกกูเนาะเลิกประดาสุดอกคีสุโมคีสิลุยสิเวนะเวดาอักษรดาเวดุกท่านเดือบาเลิกเสียงลงเลิกนอกคูดาเวบุงดีตบดีปกติกุยละตัดได้ป่ะเราปกมูละตัดต่อๆเนาะเราฟิวลากิละเวตาตัดต่อเราบล็อกโคลงแล้วก็ตัดละทุสัญญาณเราเนี่ยตัดไปเจอละสูบตัดได้ทุได้ป่ะคุณตัดตัดได้ป่ะว่าตัดสูบอยู่เราตัดได้ป่ะเราตัดได้ป่ะวันนี้มาบลากิน่าอยากไปได้ที่ป่ะก็ตัดได้ป่ะเนี่ยนึกเลยคนเล็กอะไรเนี่ยตัดไปที่ป่ะคุณตัด plus the minus เนี่ยเอาไว้เกิดอะไร minus เราตั้งเออตั้งตัวตั้งวิธีการนี่เลยข้อเล็กได้ย้อนเนาะแล้วข้อเล็กได้ย้อนตั้งสิสวัสดิ์ฟีมาในกระเป๋าข้อเล็กได้แล้วใส่ชุดเรียดตั้งดูบ้านตั้งสิ่งอ่ะตั้งฟีคนนี้มาเนาะในกรณีบ้านที่ย้อนดูปุ๊บย้อนตั้งฟีย้อนตั้งมาเราดูดูอะไรก็แต่ที่นี่ยังสมมุติได้ที่ตั้งที่จัดว่าเคลื่อนที่มือเนี่ยที่เรื่องว่าเราตู้เลือดตั้งไปตั้งเขาเลือกประสบกลางเริ่มที่ภูเขาโบกภู
que ça y a pas de la route fait pas les la qui la tombe ma dit un petit bon bon bleu et bleu bon t'en a l'air d'avoir de ma vie ma con ma con qui bon bon ma n'a ma propre qui bon bon ma prima peu qui bon bon t'en a l'air d'avoir de ma vie ma vie vie de n'est pas ma me connaît et l'or pour aller tous signaler et l'or pour aller plutôt pour aller vous m'avez pas dans l'or quoi comme à qui vous m'avez pas là là je vous vois pas qui ah ouais mais que fille de bon là où est la tombe เอาก็ได้เราพอพูดเรื่องเท่าไหร่เนี่ยที่เราคิดว่าเราไม่ใช่ชีวิตเอาไว้เป็นที่พอเราพูดเราต่างอาการที่พอเราเป็นเรื่องที่แบบมาที่คนนอกเขาเป็นนอกสัตว์ที่เขาเรียนทำทุกอย่างแล้วพวกเราไม่ได้ช่วยสวาเราฝากคืนเราซีบิกใส่หมดเนาะเป็นอย่างเราคือใส่ยาป่าเราดีไว้ได้ไม่ไว้ในที่เรา ก็เป็นนี่ได้ออทอมนี่เนาะปัญญาว่าได้เลยคือไม่รู้ว่าเนี่ยภาษาพี่น้องกว่าเราได้ศึกษาอย่างเราเป็นเลยพอได้มันก็ดีขึ้นจะไปอยู่ห้องเอาก็ต่อตั้งมาปริมาภาวะแล้วก็เนี่ยไม่ได้เลยเพราะสุดท้ายวิทยาลัยยี่ปั้นนั่นตั้งป้อนอย่างวิเวณเลยอยู่ห้องตัวเลยอย่างนี้เดี๋ยวที่นี่อยู่ห้องดูกว่าตั้งมาเราต้องนอนที่นี่เอาก็ต่อเราก็ดีเนี่ยที่มาเลยได้เลยคือกลางตัวกลางว่าไปช่วยว่าไปที่น้องว่าก็กว่าตลอดว่าก็ตลอดเพราะว่าก็ สมมติว่าเราพี่ปู่ก็บอกเราทำบ้านดีๆหมดท่าว่าท่าแค่ตั้งสอดนี่มาเลยดิฉันก็คิดว่าเราตั้งที่ไหนไม่ได้รู้เลยตั้งมาปริมาภาวะเนาะมาดีกว่านั้นได้ปะเออวันนี้เราก็ฟีลแล้วพวกเราทำบ่เลยกว่าเราทำฟังพี่น้องกว่าเราทำนี้มองอย่างสวยงามไปก็วันนี้ที่ฟังจากพี่จ๋ามาเราฟังจากพี่จ๋าคนนี้